މާފަންނު ކޮޅުގަ އެންމެންގެ ތެރޭގަ ޒުވާން ކުދިބަޔަކު ބެރުތަކެއް ހިފައިގެން ބަންގި އޭރު މި ގޮވަނީ. ތަޅާލާ ތަޅާލާ މި ތިބެނީ އެންމެންގެ ތެރޭގަ. ނިކަން ވިސްނާބަލަ، މީ އަޅުގަނޑުމެން މުސްލިމް މުޖްތަމަޢެއްގަތޯ ހުންނަން ޖެހޭ ގޮތްތޯ މީ؟ ބަންގި ގޮވަނީ. ބެރު ހިފައިގެން މި ތިބެނީ މާފަންނު ކޮޅުގަ. އަދި އެއަށްވުރެ ބޮޑަށް އެކަން އެ ތަން ބަޔާން ކޮށްދިނުމަށްޓަކާ ކުރީގައި ހުރި ސްޓާ ސިނަމާ ކުރިމަތީގަ ތިބެގެން ހަމަ ޒުވާން ކުދިންކޮޅެއް ހައެއްކަ އަށެއްކަ ކުދިން ތިބެގެން ބެރު ތަޅަނީ، އޭރު ބަންގި ގޮވަނީ. ހިތަށް އެރީ ބުނެފާނަމޭ އެއްޗެކޭ ނަސޭހަތު ގޮތުން. އެހެން ނަމަވެސް ހިތަށް އެރީ މިހެން ބުނެފިއްޔާ އަނެއްކާ ގަޔަށް ބޮލަށް ވެސް އަރާގަނެފާނެ. މި ހަގީގަތު ހިތަށް އެރި ގޮތް އިނގޭތޯ. މިދަންނަވާ ވާހަކައަކީ މުންކަރާތް ނަހީ ނުކުރާށެކޭ ނޫން. އެކަމަކު އެ ހާލަތު ހުރި ގޮތުން ފަހަރެއްގަ ދޫކޮށްލަން ޖެހިދާނެތާ. އެއީ އެއަށްވުރެ ގޯސްކަމެއް މެދުވެރިވެދާނެ ކަމަށް ވިސްނާފަ. އެހެންވީމަ މިހެން ކަންތައްތައް ހުރީމަ މި ވަރަށް ދެރަ ކަންތައްތަކެއް ނޫންތޯ؟ އިސްލާމް ދީނުގެ އެންމެ ބޮޑަށް ފާޅުކޮށް ފެންނަން ހުރި ޝިޢާރުތައް ތެރޭގަ ނަމާދުގެ ޝިޢާރު މި އޮންނަނީ. ނަމާދުގެ އަޅުކަން. އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ދެއްތޯ ބަންގި ގޮވުމާ އެކީގަ ފިހާރަތައް ވެސް ބަންދުކޮށްގެން މި ތިބެނީ. ހޮޓާތަކާ ސައިބޯ ތަންތަނާ މި ހުރިހާ ތަނެއް ކާ ތަންތަނެއް ވެސް ބަންދުކޮށްގެން މި ތިބެނީ. ނަމަވެސް އެކަންތައްތައް ވެސް މަޑުމަޑުން އަޅުގަނޑުމެންގެ ތެރޭ ކޮންމެސް ވަރަކަށް ނަމަވެސް ފިލައިގެން އެބަ ދޭ. އެހެންވެގެން ނުވާނެ. އިސްލާމް ދީނުގެ ޝިޢާރުތަކަށް ޖެހޭނެ ޙުރުމަތްތެރިކޮށް ހިތަން. ومن يعظم شعائر الله فإنها من تقوى القلوب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަޢީރާތަކަށް ލައްވާފަ އަޅުކަންތައްތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ މީހާ، އެއީ ހިތުގެ ތަޤްވާވެރިކަމުގެ ތެރެއިން ވާ ކަމެކޭ. ހިތްތަކުގެ އެކަންކަމަށް ޙުރުމަތްތެރިކޮށް ހިތާނީ ތަޤްވާވެރި. އެހެންވީމަ ތަޤްވާވެރިކަން އަޅުގަނޑުމެންގެ ތެރެއިން ފިލައިގެން ދާ މިންވަރަކަށް އެއާ ދެކޮޅު ކަންތައްތައް ފެންނަމުން ދާނެ. އެހެންވެގެން ނުވާނެ. އަބަދުވެސް އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އަޅުގަނޑުމެން އިތުރަށް ހެޔޮވުމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވީ ފަޅިއަށް އަޅުގަނޑުމެން ދިޔުމަށް، އަޅުގަނޑުމެން އިޞްލާޙުވެ، އަޅުގަނޑުމެންގެ ދަރިން އިޞްލާޙުކޮށް، އަޅުގަނޑުމެން މުޖްތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ، މި ކޮންމެ ވާހަކައަކީ އަޅުގަނޑުމެން އެ ދުލުން ބޭރުކޮށްލުމަށް ފަހުގަ އަޅުގަނޑުމެން ކޮންޓްރޯލް އޮންނާނެ އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ ހެޔޮ ވާހަކައެއް ނޫނީ. އަނެއްކާ އެ އަޅުގަނޑުމެން އެއްޗެއް ލިޔުއްވާނެ. ما يلفظ من قول إلا لديه رقيب عتيد. ބަސް ބޭރުކޮށްލުމާއެކުގަ މަލާއިކަތުން ތިއްބަވާނެ ލިޔުއްވަން. ފަރުވާތެރިކަމާއެކީގަ އޭގެ އެއްވެސް އުނިކަމެއް ނެތި އެ ބުނި ގޮތަކަށް ލިޔުއްވަމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން މި ބުނާ ބަސްތައް ހެޔޮ ބަސްތަކަކަށް ހަދަން. އަބަދާ އަބަދުމެ ޒިކުރު ކުރުންމަތީގަ ހުންނެވޭތޯ ބައްލަވާ. އޭރުން ބޭކާރު ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވާނެ.